హాయ్ ఫ్రెండ్స్, ఈరోజు నేను మీకు కార్న్తో వడలు చేసి చూపిస్తాను. దీనికి కావలసిన పదార్థాలు: 2 గ్లాసుల కార్న్ జార్లోకి వేసుకోవాలి, 8 ఎండుమిర్చి, ఒక పెద్ద సైజు ఆనియన్ వేసుకుని, 2 స్పూన్ల షుగర్, తగినంత సాల్ట్ వేసుకుని, నేను ఇక్కడ రాళ్ళ ఉప్పు తీసుకున్నాను, వేసుకొని మిక్సీ పట్టుకోవాలి. ఈ పిండి చాలా మెత్తగా పట్టుకోవాలి. దీనిలోకి వాటర్ వేసుకోవద్దు. ఒక బౌల్లోకి ఈ పిండిని తీసుకొని తరిగిన కొత్తిమీర వేసుకోవాలి, కొద్దిగా ధనియా పౌడర్ వేసుకోవాలి. బాగా కలుపుకొని ఒక కవర్ పైన చిన్న చిన్న ముద్దలుగా వేసుకొని వడల్లాగా ఒత్తుకోవాలి. ఇవి మరీ పలుచగా కాకుండా కాస్త మందంగానే ఉండాలి. ఇప్పుడు ఆయిల్ హీట్ అయ్యాక కొంచెం మీడియం ఫ్లేమ్లో పెట్టుకొని వడలు వేసుకోవాలి. లేదంటే లోపల ఉడకకుండా పైన మాడిపోతాయండి. కొంచెం మీడియం ఫ్లేమ్లో పెట్టేసుకొని నెమ్మదిగా వేయించుకోవాలి. ఇవి ఎర్రగా వేయించుకుంటేనే టేస్ట్ బాగుంటుంది. అంతేనండి, ఎంతో ఇష్టమైన కార్న్ వడలు రెడీ అయిపోయాయి. దీనికి కాంబినేషన్గా ఒక స్వీట్ చేస్తున్నాను. ఒక గిన్నెలోకి 1/2 లీటర్ పాలు తీసుకొని వేడి చేసుకోవాలి. మరొక గిన్నెలో 1 కప్పు బియ్యపిండి వేసుకొని దీన్ని కూడా పాలతో బాగా కలుపుకోవాలి. ఉండలు లేకుండా బాగా కలుపుకొని దీన్ని వేడవుతున్న పాలలోకి వేసుకొని కలుపుతూ ఉండాలి. ఇది కలపడం ఆపేస్తే ఉండలు కట్టేస్తుంది. ఇది కొంచెం చిక్కబడే వరకు కలుపుతూనే ఉండాలి. ఇది ఉడికిపోయింది. ఇప్పుడు 1 కప్ షుగర్ వేసుకొని బాగా కలుపుకోవాలి. చాలా తొందరగా అవుతుంది ఈ స్వీటు. ఇప్పుడు కొంచెం ఇలాచీ పౌడర్ వేసుకొని కొద్దిగా నెయ్యి వేసుకొని కలుపుకొని స్టవ్ ఆపేయాలి. అంతేనండి, ఎంతో టేస్టీగా ఉండే కార్న్ వడ అలాగే స్వీట్ చాలా బాగుంటుంది. దీని కాంబినేషన్ ఒకసారి ట్రై చేయండి, టేస్ట్ చేయండి. మీకు అందరికీ నచ్చుతుంది. లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి.